เรากำลังจะ หลายเนี่ยเลยพอหลายอีก เอาให้ดังกว่าไมค์นะ มันก็เป็นอย่างนี้เขาเอิ้นเป็นพิธีมงคลสมรส อุ๊ย เบา เบา ไม่ได้ยิน เป็นมันยังถือฮีตถือคองของพี่น้องบ้านเฮา เป็นเรื่องนะ แม่จ๋า พ่อมาแล้ว พุทธออกมาพี่ พุทธออกมาพี่ ไม่ผ่าน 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 เอา ขอพื้นที่ ขอพื้นที่ด้วย อ้าว ขอช่วย ไปแบ่งกัน เอาไงดีเรา ถ้าเจอป๋าครั้งแรกเข้าไปเนี่ยจะทำอะไรก่อน รักป๋าครับ ไม่จะทำอะไรก่อน อ่ะ คืนนี้ก็ได้ คืนนี้แหละ คืนนี้จะเข้าหอครั้งแรกทำอะไร ก่อน อุ้ย แค่นี้เหรอ แค่นี้เองอะ เอาอะไรดี หอมแก้ม หอมแก้ม แล้วเราจะรอดู ได้ไหม ให้ไหม อิ๋วให้ไหม เดี๋ยวเรารอดู ให้ เราอยากให้ดูท่าเต้นของเขาเวลาที่เขาสนุกเต็มที่อะ ท่าเต้นเป็นยังไงคะ ขอดูลีลาหน่อยค่ะ เต้นไม่เป็น เอาดูอิ๋วเป็นตัวอย่าง ปล่อยเลยไหมอิ๋ว ปล่อยนะคะ เราปล่อยแล้ว จะหมดแล้ว พร้อมมา ถ้าเจ้าสาวไม่ผ่าน ไม่ให้ผ่านนะคะ อันนี้นะคะ ที่รักคะ ที่รักครับ ได้ยินหรือยัง ได้ยินหรือยัง I love you I love you สาระเฮโย สาระเฮโย ไม่ผ่านไม่ให้เข้า เหลืออีกภาษาหนึ่ง เฌอแตม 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 โชว์แตม ญี่ปุ่นว่าไงนะ ญี่ปุ่นเหรอ ญี่ปุ่นเลย AEC AEC ค่ะ AEC AEC เล่าไปแล้วเล่า ข่อยมักเจ้า ข่อยมักเจ้า ข่อยมักเจ้าเด้อ AEC ผ่านไหมเนี่ย ผ่านไหมเนี่ย ไม่ผ่าน เจ้าสาวไม่เห็นผ่านเลย เจจูตีนบาเด โอ้โห เอา บัตรสุดท้ายแล้ว เจจูตีนบาเด เจจูตีนบาเด เอามาซ่อมไป เอามาซ่อม สุดท้าย สุดท้ายแล้วนี่ สุดท้ายแล้วนะคะ เอาคุณแม่ งานค่ะ ได้สองนะ โอเค มีล้างเท้านะคะ ถ้าเป็นอินเดียเขาก็จะแบบมีเหยียบสีแล้วก็เดินเข้า แต่ตอนนั้นเป็นเจ้าสาวนะคะ อันนี้เป็นเจ้าบ่าว เจ้าบ่าวบ้านเราจะเป็นล้างเท้า เอาหื้อกางเกงแกขึ้นเนี่ย เอาขากางเกงขึ้นเนี่ย ขากางเกงขึ้น คนละคืน มีผ้าไหมคะ ผ้ามาเช็ดหน่อย คุณแม่ แม่ไม่มีผ้าเหรอ ตามเวลาแล้วก็ 9 โมง 9 นาที แต่นี่ก็เลยเวลาไปนิดนึง ไม่เป็นไรครับ ไปลูกไป เพราะว่าความรัก เลยค่ะ ไกลกันแค่ไหน อยู่ไกลแค่ไหน จะห่างไกลแค่ไหน เชิญห่วงหากันซึ่งกันและกัน เพื่อเป็นเนื้อคู่ซึ่งกันและกัน พี่แบงค์ เออ ต้องมีคนรับเด้ เรียนแขกเชิญทางฝ่ายเจ้าบ่าวและเจ้าสาว ไอ้แขกด้วยนะ หิวข้าวกันไหม เดี๋ยว เหงื่อซกเลยพี่นิด ไม่เป็นไร เต้นเยอะไปหน่อย แบบว่าลืมตัว อยากให้งานสนุก เดี๋ยวจะ คุณ ผอ.คะ วันนี้รู้สึกว่าคุณจะสวยเป็นพิเศษนะคะ สวยกว่าตัวจริงนะคะ เจ สวัสดีค่ะ ทางฝ่ายเจ้าบ่าวนั้นก็อยู่ไกลเกิน อยู่จังหวัดตาก กล้องถ่าย โอ้ย ลูกสาวสวยจังเลยลูก โอ้ย ลูกสาวใครนี่สวยจังเลย ตื่น ตื่นสวยเลยลูก ลูกสาวคุณหมอนะคะ เหงื่อแตกเหงื่อซับ เกตกนกคือประมาณ เกตกนก เกตกนกนภัส กนกนภัส ของคุณ กนก เกต กนกนภัส แล้วของใครแขนๆ เลยเนี่ย อันนี้ของใครคือนี่ เสี้ยนสิบ ของหมอจ้อยป่ะนี่ สุกัญญา สุกัญ สุกัญญา การชันกาด บ่แม่นดอก ยังเลย ผู้ใดบุ อ้าว หมอจ้อยอันนี้ป่ะนี่ หมอจ้อย บ่แม่น บ่แม่นนามสกุล การชันกาด คือว่าจั่งซั้น บ่แม่น หมอจ้อย บ่เป็นหยัง ผูกแขนเอาก็ได้ค่ะ เออ ผูกแขนเอาเนาะ บ่ผูกแขนเอาก็ได้ ไอ้ของฉันก็ผูกแขนเอาคือกัน ฉันเอา เออ บ่ฉัน เพิ่นก็บ่มีซองกัน ฉันผูกแขนเอา เอาอันนี้ เพื่อนๆ ของเจ้าสาวนะคะ นี่กำลังเข้าไปข้างในแล้วนะคะ ต่อไปจะเป็นพิธีรดน้ำนะคะ เออ จะไปเบิ่งกัน